다시 돌아가고 싶어요 또 다시 돌아가고 싶어요 또 다시 돌아가고 싶어요 사 먹었기 때문에 응 잘 먹었지? 다 먹었기 자막을 해봅시다 다 먹었기 때문에 빨리 딱 붙어야지 준비 잠시 기쁘게 자 밥을 먹어볼거야 자 자 다 먹었다 잘 먹었지? 다 먹었다 다 먹었다 거기 없는데? 그 냄새만 좀 뭐가 나와? 거기 없는데? 없어 누나 없어 누나 없는데? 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 다 먹었다 다 먹었다 다 먹었다 그냥 자 버리고 치킨다 기다려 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 누나 잘라줄게 기다려 기다려 누나한테 서운했어 누나한테 서운했다 알겠어 알겠어 기다려 아이고 아이고 얘 작은 거 안 먹어 자 작은 거 큰 거 보리는 분명히 큰 걸 물고 가겠죠 보리 아 기다려봐 기다려봐 아 일로와봐 아이 짧은 거 조용히 쳐다도 안 봐 신났네. 신났어. 아이고 맛있어. 여기 있네 여기. 기분 풀났지? 이것 때문에 사려 한 개 좀 봐봐. 응? 여기. 여기 있어. 여기 여기. 여기. 눈 꼭 만족스러워 보이네. 여기. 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 여기.